నమస్తే అందరికీ. అసలు కొన్ని శారీస్ చూస్తే మన మైండ్లో మనం ఫ్లాష్ బ్యాక్కి వెళ్ళిపోతాం కదా. ఓల్డ్ టైమ్స్ మూవీస్ గుర్తున్నాయా? హీరోయిన్స్ ఇలాంటి శారీస్ వేసుకునేవాళ్ళు అండ్ దెన్ కట్ డ్రీమ్ సీక్వెన్స్ అనమాట. అండ్ ఆ డ్రీమ్లో వాళ్ళు ఇలాంటి శారీస్ వేసుకొని అలా ఫ్లోయింగ్ మినిమల్ జ్యువెలరీ అండ్ ఎక్సలెంట్ ఆరా ఉండేది. ఈ శారీస్ అలాంటి డ్రీమ్ లాంటివి. అసలు చూడండి ఎంత క్లాసిక్ కాంబినేషన్. ఇట్స్ రాయల్ బ్లూ విత్ ఎమరల్డ్ గ్రీన్ అండ్ మొత్తం చెక్స్ ప్యాటర్న్ వచ్చింది జరీస్ తోటి అండ్ ఆల్టర్నేటివ్ బుటీస్ మనకి గరుడ అండ్ రుద్రాక్ష బుటీస్ తోటి అండ్ గ్యాప్ బార్డర్. ఎంత క్లాసిక్ అండ్ వింటేజ్ ఫీల్ కదా. బ్యూటిఫుల్ టొమాటో రెడ్ విత్ వైలెట్, మరూన్ విత్ ఎమరల్డ్ గ్రీన్ and the vibrant combination orange with mehendi green. Beautiful coffee shade with green edge. Classic traditional combination red and yellow. Very vibrant and unique sea green with violet edge. Now you tell me, is vintage dreamy or not?